자, 오늘 반갑습니다. 악마입니다. 오늘은 여기 보이는 여기 탄입이라는 친구와 같이 한번 해볼 텐데요, 녹화를. 오늘은 총 시간 되면은 두 가지 모드를 할 거고, 시간이 안 되면 한 가지 모드만 할 겁니다. 첫 번째는 사이버 매치. 오케이? 오케이. 오케이. 이제 목소리 변조한 거고요. 자, 그럼 바로 가보도록 하겠습니다. Let's get it! 자, 이렇게 들어왔고요. 자, 바로 가봅시다. 가봅시다. 오케이. 야, 타님, 어? 너 있잖아. 아니 완전히? 멍청이. 아, 홀랄랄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  오, 트리플 악셀. 이 컴퓨터. 안 내려. 어이? 안 내려. 내가 안 내려. 안 내려. 안 내려. 안 내릴 거야. 안 내려. 안 내려. 오늘 좀 약간 소리가 약간 끊겨 보일 수 있다는 점 양해 부탁드립니다. 이봐 타님, 당신은 주로 어떤 스나이퍼를 좋아하나? 애따비. 애답에는 좋나? 만약에 애답에 소음기 있으면 기가 막히죠. 깔깔. 애답 2개 있으면 좋겠다. 이번엔 너 버스를 타볼까? 바로 카고팔 나왔고요. 애답 넣. 애따. 애답 나왔어. 야, 애답 바로 나왔어. 카고팔 개꿀. 참고로 이번 데서 애답을 아낄 필요가 없어요. 왜냐? 여기는 진짜 많이 나오거든요. 사별 여기 있다. 바꾸고요. 고동기. 진통제 2개. 그다음에 배낭이 없네요. 수류탄이라고. 구형책 3렙. 구형력 레벨. 고성자. 아이고. 사별. 소리가 무섭다. 네. 무서워 틸레. 왜 무서워? 맞서 싸워야지 임마. 삼떡이다. 에미사 나왔네. 개꿀. 배낭이 없어요. 배낭이 없어요. 한다. 배낭이 없다. 큰일났다. 얏. 제발. 배낭 1레벨이라도 좋으니까 제발 하나만. 어때? 나왔다. 배불러. 배낭 1렙 나왔다. 1렙 나왔다. 아싸라디아 콜롬비아. 아이고. 아휴. 이 저주가 아이고. 너무 저 있다. 애기를. 못을 가져군요. 자, 갑시다. 제 에임이 완전 개 더럽다고 해도 요게 더 좋습니다. 자. 눈썹 M 악마. 여러분 딱히 칠말도 생각이 안 나요. 딱히 칠말 생각 안 나고 그냥 지금부터는 저희 이야기 조금씩 들으면서 그냥 천천히 보시는 걸 추천드리겠습니다. 개꿀띠. 진통제. 발견! 죽나?
뭐해? 애들 가지마. 뭐야 이거? 와 프라이팬 다 막아. 뭐야? 뭐지? 어? 뭐야? 안돼. 안돼. 망했다. 야. 여러분. 응답 없대요. 어? 어? 죽었네요. 여러분, 앞으로는 배틀그라운드 녹화하면 안 되겠습니다. 오늘은 이것만 올리고요. 다음번에는 커버 영상 하나 올리도록 하겠습니다. 그럼 안녕히 계세요.